안녕. 뉴비 곰돌의 로블록스의 뉴곰입니다. 오늘은 놀이터에 왔습니다. 애들이 너무 많아요. 일요일에 와야 되나? 내일 와야 되나? 어차피 내일 엄마가 일 쉰다는데, 일 쉬는 날인데, 그때 한번 다시 올까 생각 중입니다. 내 앞엔 대공사를 하고 있습니다. 축구 싶다. 축구공 갖고 올려. 뭘까요? 그러면 신나게 타려고 합니다. 일요일에 제가 다시 찍도록 하겠습니다.